자비와 극혈로 우리를 돌보시는 하나님 세상에서 살다가 지친 몸과 마음을 이끌고 주님 앞으로 나아갑니다 무거운 죄의 짐을 지고 양심의 가책을 느끼면서도 경쟁에서 이기기 위해 못된 짓도 많이 하였습니다 사람들의 마음을 아프게 하면서까지도 내 욕심 채우기 위해 안간힘을 썼습니다 하지만 이제 주님께로 돌아오는 길은 허무하고 상처투성이며 슬프고 후회로 가득합니다 더 얻으려 했지만 빈손이 되었고 욕망을 따라 행복을 구했지만 바닷물을 마시듯 목마름만 더할 뿐입니다 하나님 주님 안에서 오늘 우리의 오랜 방황이 끝나기를 원합니다 우리 안에 오시오 우리를 흔들어 주시고 우리의 모든 악함과 추함을 드러내시고 고쳐 주시옵소서 우리의 혈기를 잠재워 주시고 우리의 욕망의 곧비를 채워 주시옵소서 정말 사랑해야 할 것을 추구하게 하시고 악한 생각과 동기를 제어하여 주시옵소서 오늘도 주님의 보혜를 의지하며 간구합니다 우리를 모든 악에서 구하여 주시옵소서 지금은 하나님과 나만이 하는 죄를 생각하며 묵묵히 자매의 기도를 드립니다 그리스도께서 하나님 곧 우리 아버지의 뜻을 따라 이 악한 세대에서 우리를 건지시려고 우리 죄를 대속하기 위하여 자기 몸을 주셨으니 영광이 그에게 세세토록 있을지어다 그러므로 주 예수 그리스도 안에 있는 자에게 결코 정죄함이 없는이라 아멘